평생 물을 한 모금도 안 마시는 동물이 있습니다. 북미 사막의 캥거루쥐입니다. 낮 기온 50도가 넘는 곳입니다. 그런데도 평생 물을 안 마십니다. 비결은 마른 씨앗입니다. 씨앗을 먹으면 몸 안에서 물이 만들어집니다. 탄수화물이 산소와 만나서 물이 됩니다. 콩팥은 사람보다 5배 강력합니다. 오줌을 거의 안 누고 끝까지 물을 아낍니다. 10년을 사는 동안 빗물 한 방울도 필요 없습니다.